โอ้โห ตัวนี้คือยาวแท้ ขึ้นอยู่ อึ๊บ อึ๊บ ชึบ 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 ปอด ขึ้นอยู่บ่น้อ ขึ้นอยู่บ่น้อ โอ้ สติ๊ก ป๊อด สติ๊ก สวัสดีครับ พบกับผมบ่าวเคนสาวติ๊กอีสานพ่อกระเทินครับ สวัสดีจ้าพี่น้อง เห็ดออกพี่น้อง ถ้าแบบนี้พี่น้องรู้เลย สาวติ๊กเจอเห็ดแน่นอน นี่ดิ นี่ดิ นี่พี่น้อง สุ่มมาจ้ะ เฮ้ย ฝนตกเนาะ จ้า ฝนตกตั้งแต่มื้อที่บ่าวเคนไปใส่หนู นี่ มาแล้ว โอ้โห อีหลีพี่น้อง พุ้นน่ะ เป็นริมๆ อยู่ เดี๋ยว บ่าวเคนหาทางเข้าก่อน อุ้ย บ่าวเคนระวังเด้อ นี่เห็ดออกเต็มเลยพุ้นน่ะ บ่าวเคนกลัวเหยียบ ต้องถอนหญ้าก่อน นี่นะพี่น้อง น้องเห็นนำแน่นี่ บ่เห็นดอกฮก นี่นะ น้องวะ ดอกน้อยๆ นี่นะ พุ้นน่ะ นี่นะ เอาเลยเนาะ บ่าวเคนปกเติม หมู่สิมาเห็นหมู่สิถอนเอาเนาะ ถอนเอาเลยก็ได้ เพราะรุ่นนี้น่าสิถอดได้อยู่ ต้องบอกพี่น้องก่อนนะ พี่น้องสิว่า คือบอกว่าเห็นมันใหญ่ เอา มีประสบการณ์เลยพี่น้อง มันบ่ยัง พี่น้องฮู้แล้วว่า เดี๋ยวสาวติ๊กกับบ่าวเคนช่วยกัน อันนี้ก่อนเนาะ เดี๋ยวต้องเปิดไว้ก่อนพี่น้อง เปิดก่อน พี่น้องจะได้เห็นนำชัด ๆ นี่เดี๋ยวดอกเพิ่น เห็ดเพิ่งเริ่มออกอีกได้นี่เนาะ สาวติ๊กเนาะ จ้า อุ้ย หมานขนาดพี่น้อง กระบี่เด้อจ้ะ บ่อนบ่าวเคนสาวติ๊กอยู่นี่ค่ะ แต่พี่น้องว่าหน้าแล้ง อยู่ภาคใต้ยังบ่แล้งเนาะ ภาคใต้ ฝนตกอยู่มื้อหั่น บ่าวเคนก็ถ่ายให้เบิ่งอยู่ ฝนตก น้ำหดใส่ ตอนนี้ก็ อ๋อ ทุก นี่ แม่นหมดเลย เดี๋ยวเพื่อไม่ให้เป็นการเสียเวลา เดี๋ยวบ่าวเคนกับสาวติ๊กช่วยกันเปิดก่อนพี่น้อง แล้วเดี๋ยวมาถอดด้วยกันครับ พี่น้อง เปิดเรียบร้อยแล้ว มาพี่น้อง มาถอนกันเลย สาวติ๊กขุด อุ๊ จักหน่อยก่อน เอ้า ยังบ่พ้นดิน โอ้ ยังมือเอาเสียมเด้บัดนี้ เอาบ่รู้เนาะว่าเห็ดสิออก จ้า ติ๊กก็ติดแต่มีดมาน ำ แต่มีดใหญ่ดีแล้วมาเลาะ เคนลองถอดมึงดูมันสิออกอยู่บ่ โอ้ย ขึ้นอยู่สาวติ๊ก ของบ่าวเคน ถอดถ่ายเลย บ่ยาวปานใดสาวติ๊กลาก นี่พี่น้อง เนาะ โอ้โห ตัวนี้คือยาวแท้ บ่าวเคนถอดท่าเด้อ จ้า พี่น้องถอด เสียงสาวติ๊กก็บ่ค่อยมีพี่น้อง วัด โอ้โห ถอดง่าย ตัวง่ายก็ง่ายง่ายพี่น้อง ขาวจั๊วะเลย ติ๊กเปิดไว้ ดินก็เป็นดินเหนียวเด้อจ้ะ นี่ นี่ถ้าติ๊ก ไอ้นั่นจักหน่อย จับบ่ได้ จับบ่ได้ แบกใส่ตะกร้าไว้ก่อน อยู่ข้างล่างยังมีอยู่เลย ยังบ่พ้นขึ้นมา เห็ด เอาตัว เห็นปะ เนี่ย โยกๆ จังหน่อย โอเค ใส่ถุงมือปะ เอ้ย ขึ้นอยู่ ขึ้นอยู่ อึ๊บ อึ๊บ ยาวขนาด อุ้ย ถืกมีดสาวติ๊กแน่เลย อ๋อ ตัว แน่นขนาด ดอกขึ้นง่ายง่าย ก็ง่ายพี่น้องเด้ แล้วแต่เนาะ ง่ายก็ง่ายง่าย ยากก็ยากเนาะ อ้า ขึ้นมาแล้ว โอ้ นี่สติ๊กเปิด เปิดข้างๆ มันไปเรื่อยๆ พี่น้อง ทางนี้ได้ขึ้นบ่สติ๊ก จัก สติ๊กเปิดไว้ซื่อ สติ๊กก็บ่ฮู้คือกัน ชึบ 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 ปอด แถวนี้ลากยาว สติ๊ก โอ้ ถึงว่ามันคือบ่จะขึ้นเนาะ มันบ่จะขึ้น แต่ดินมันเหนียวอีหลี แต่ว่า ขึ้นบ่ ค่อย ๆ บ่ขึ้น บ่ขึ้น เดี๋ยวค่อยจิ้มเอาทางนี้เนาะ จ้า ดอกขึ้น อ๋อ ติโต ยาว ยาวขาวงามขนาด สติ๊กจิ้มไว้ จะได้มีจังหวะดึง ไม่งั้นเราจับบ่ถนัดพี่น้อง โอ้โห ดอกอ้วน อุ๊บ โอ้โห ดอกอ้วนขายาวๆ เธอขึ้น ขึ้นพรวดๆ เลยสติ๊ก แถวนี้ ตลาดขนาดเด้อพี่น้องนี่ดิ แม่นเด้อครับนี่ ดอกเห็ด เดี๋ยวต้องเปิดจักหน่อยก่อนเนาะ ต้องเปิดจักหน่อย เราจะได้มีจังหวะจับ จังหวะดึงเนาะ ไม่ สติ๊กขุดให้แล้วก่อนบ่จ๊ะ เนาะ ค่อยมาถอดเทื่อเดียว ให้สติ๊กขุดก่อน ต้องใช้เวลาเปิดข้างๆ เพราะดินค่อนข้างแข็งเนาะสติ๊กเนาะ จ้ะ ดอกนี้เด้ ดอกนี้ติ่งแล้วเด้ ขึ้นแบบนี้ เฮาสิฮู้ในมือเฮาเลยเนาะ จ้า เด้ ถ้าดอกใดสิขึ้นมันสิ เวลาเฮาควัน มันสิกึ๊บในมือเฮา เฮ้ย สั่นแท้ล่ะ นี่เด้ เฮ้ย สั่นขนาด โอ้ย มด อันนี้ก็ออก ขึ้นง่ายแบบนี้ สติ๊กบ่เว้าหลายเด้อพี่น้อง เสียงเริ่มบ่มีละ ขึ้นแล้ว เด้ อันนี้ขุดปานนี้เลย ถ้าบ่ขึ้นก็ให้มันลู่ไป ฮึบ มันบ่ขึ้นเด้อ ยาวแสดงมัน บ่ขึ้น เอาบ่ขึ้นถอนมั่งดู ช่วยกันดู ดี อ้าว ขาดหน่อยนึง ขอมั่ง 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 อยากเล่นมั่ง อี ง่ายแบบนี้ สั่นเนาะ สั่น นี่ดิ อุ๊ย อันนี้ก็ง่าย ดี โอเค ขอดอกนี้ก่อน ฮึบ พี่น้องที่เข้ามาติดตามใหม่ก็สิว่าตัว เอามาปักไว้เพิ่นว่า เด็ดรูเพิ่นเนาะ ข้างล่างเพิ่นก็เป็นโพนปวกนี่ดิ บ่ได้ปักเด้อจ้ะ เพิ่น แล้วก็บ่ได้ปลูกไว้อีก ขึ้นเองตามธรรมชาติเนาะ จ้า ฮึบ โยกโยก โยกโยก ขึ้นแล้วอันนี้ หน่อยนึง จิ้มอีกจักหน่อยปะ เดี๋ยวบ่าวเคนมาถอนทางนี้รอ เอาเลยจ้ะ เดี๋ยวสาวติ๊กไปเอามีดก่อน ชุบ พี่น้องแนะนำนี่เด้อ บ้านพี่น้องเอิ้นเห็ดหยัง แต่ทางภาคใต้เนาะ ใส่ดอกแดงกิน เพิ่นเอิ้นเห็ดโคน หรือเห็ดถอด ถ้าดอกรุ่นนี้จะเรียกเห็ดถอด เห็ดโคน ยังบ่พ้นดอกนี่ เดี๋ยวให้สาวติ๊กขุด กินถอดดอกนี้ก่อน เลยแล้ว ขึ้นอยู่บ่น้อ ขึ้นอยู่บ่น้อ โอ้ สาวติ๊ก ป๊าด สาวติ๊ก คือยาว ป๊าด ทีโท ยาวขนาดพี่น้อง สุดตะกร้าเลย ดอกยาว ดอกสั้น อ้าว บ่เคนถอดด้วย มีเบิด ขุดเลย ได้ปะ จับได้ปะ มันต้องขุดออกอีก โอ้ บ่เคนคือถอดงามแท้มื้อนี้นะ ว้า ค่อยๆ ค่อย ๆ ชิบ อึ๊บ โอ้ แดดออกแล้วเนาะ ดอกนี้ขอเด้อ ดอกสุดท้ายนี่ เดี๋ยวจ้า เฮ้ย สั้นกระดุดเดียว นี่ เบิดแล้วบ่ สังเกตเบิ่งดูสาวติ๊ก มีดอกเดียวยังบ่โผล่บ่ ดินแข็งขนาดเลย ดินแข็ง นี่ขนาดฝนตกช่วยด้วยนี่ ฝนตกจักมื้อนะ สองมื้อบ่ สองมื้อ สองมื้อ เบิดแล้ว มีเท่านี้ อุ้ย ได้บักหลายนึง ได้หลายอยู่ ไหนมึง สาวติ๊กเจาะตรงมึงก็ งามนำ สะอาดด้วยพี่น้อง ถ้าฝนตกใส่นี่มันสิบ่เป็นแบบนี้ เนาะ มันจะเป็นสีแดงเป๊ด เปื้อนโคลน เปื้อนดิน นะ เลือกเอาดอกที่ถอดสุดมาอ้างพี่น้อง ได้กำบักใหญ่ไปด้วยนี่ นี่จาวปวกด้วยพี่น้องเนี่ย มันติดอยู่นี่ เห็ดอะไรเหมือนหน่อไม้ฝรั่งเลยพี่น้อง โคลนนี่เคยออกไปแล้วรอบนึงได้นี่ เป็นหยัง เบิ่งจากรูเก่าเพิ่นพี่น้อง อ๋อ มีฮอยถอด มีฮอยคนมาถอดก่อนบ่าวเคน รอบก่อนนู่นเนาะ เห็ดอันนี้มันออกแล้วออกอีก แต่รอบนี้มาออกอีกรอบนึง บ่าวเคนพากันขี่รถผ่าน ถอดบ่ขาด เอ้ย ถอดบ่ขึ้นก็ประมาณ บ่หลายปานใด บ่ฮอด 10 ดอกซ้ำเนาะ บ่ฮอด นะพี่ นี่เนาะ มาอ้างพี่น้องคักๆ นี่จ้ะ ให้พี่น้องเบิ่งลักษณะดอกคัก ๆ นี่ สึกดอกยาวก็ยาวๆ จ้ะ โอ้ งามคัก โอ้ งามอีหลี เห็ดอันนี้ยอมรับเลย งามเหมือนหอยหลอด เหมือนไส้ไก่เลย ยาวๆ ขาวจั๊วะเลย สะอาดพร้อม จ้า ไป พาพี่น้องไปเลาะหาอีกจ้ะบัดนี้ ล้างทำความสะอาดแล้วก็ผัดได้เลยพี่น้อง แม่นจ้ะ ผัดหรือแกงได้เลย โอ้ย แซ่บ บัดนี้ก็สิพากันเลาะต่อเนาะ จ้า เอาหมานแล้วพี่น้อง แหกหมานซะแล้ว แล้วก็ไปเลาะเบิ่งต่อเนาะ จ้า เอาครับ คลิปนี้ขอฝากเพียงเท่านี้ก่อนครับ ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้หน่อยด้วยครับ แล้วพบพ้อกันคลิปหน้า คลิปนี้สวัสดีครับ สวัสดีจ้า